ารณาเบิ่งนะ คิดกลับย้อนไปเบิ่งตั้งแต่ต้นปีที่แล้วนะ เฮาได้เฮ็ดบุญมาส่ำใด ตลอดทั้งปี เฮ็ดมาได้ส่ำใด พิจารณาเบิ่งว่าการกระทำของเฮานะ มันเป็นบุญเป็นกุศล หรือว่าเฮ็ดบาปอกุศลหลายกว่ากัน หรือว่าการกระทำต่างๆ ของเฮานี่เป็นไปเพื่อประโยชน์ หรือว่าเพื่อบุญกุศลหรือบ่ ให้เฮาพิจารณาเบิ่ง เพราะว่านะ มื้อนี้ก็เป็นวันพระสุดท้ายของปีนะ 8 ค่ำ 8 ค่ำสุดท้ายของปี อีกบ่กี่มื้อก็เป็นปีใหม่ ปีใหม่แล้ว เฮาก็พิจารณาเบิ่งในการกระทำของเฮา เหมือนกับคนกินเหล้าจั่งซี้นะ พิจารณาเบิ่งนะ เงินที่ซื้อเหล้าตั้งแต่ต้นปีมากินทุกมื้อทุกมื้อนะ ถ้าเฮาคิดได้ เอามาคิดเบิ่งว่าถ้าเฮาเก็บเงินของตรงนั้นไว้ เอามาเก็บไว้รวมกัน นับรวมกันจนฮอดสิ้นปี มันสิเป็นจักบาท หรือว่าคนที่ซื้อหวย หรือว่าเล่นการพนันจั่งซี้ เฮาเล่นไปเท่าใด เอามาพิจารณาเบิ่ง มันคุ้มบ่กับสิ่งที่เฮาเฮ็ด กับสิ่งที่เฮานำไปซื้อไปเล่น ซื้อทุกงวดทุกงวด แต่ว่านำมาพิจารณาเบิ่งว่าได้มากับเสียไป อันใดมันสมควรกว่ากัน อันใดมันได้คุ้มกว่ากัน ให้เฮาพิจารณาเบิ่ง เพราะว่าสิ่งเหล่านี้ก็เป็นอดีตมาแล้ว เป็นอดีต เฮาก็บ่ควรคำนึงถึง แต่ว่าก็ให้พิจารณาเบิ่งว่า เฮาใช้ชีวิตของเฮามานี่ ปีหนึ่งนี่ เอาใกล้ๆ นะ ปีหนึ่ง หรือว่ามื้อวานจั่งซี้นะ ใกล้ๆ เฮาได้เฮ็ดส่ำใด นำมาพิจารณาเบิ่ง เพื่อว่าให้เฮาตั้งอยู่ในความบ่ประมาท ว่าวันขึ้นลงไป ลงไป วันนี้เราทำอะไรอยู่จั่งซี้ เฮาพิจารณาเบิ่งการกระทำของเฮา เฮายังบ่เฮ็ด ยังบ่สร้าง ก็ให้เฮาฟ้าวขวนขวายไว้ เพิ่นว่าความเพียรในสิ่งดีงาม เป็นกิจที่ต้องทำในวันนี้ ใครจะรู้ความตายแม้พรุ่งนี้ เฮาเฮ็ดไว้ อันใดมันเป็นบุญเป็นกุศล เป็นความดีความงาม ให้เฮาเฮ็ดไว้ในปัจจุบัน ในเมื่อเฮามีโอกาส ก็หาสร้างไว้ หาเฮ็ดไว้ ทำไว้ บ่ว่าจะเป็นทาน ศีล ภาวนา เหมือนกับการภาวนา ทำสมาธิจั่งซี้ ก็เป็นบุญหลาย เป็นบุญหลาย มีอานิสงส์หลายของการภาวนา เพราะว่าหยัง เพราะว่าการภาวนานี่คือมันจิตที่มันสงบ จิตใจบ่เร่าร้อน เหมือนกับถ้าเฮามีจิตใจที่สงบ บ่เร่าร้อน การเป็นอยู่ในครอบครัวของเฮา มันก็เกิดความสงบขึ้นมา การเว้า การจา การใช้คำเว้า ก็เป็นคำเว้าที่บ่กระแทก บ่แดกดันเข้าไป เว้าด้วยความไพเราะ บ่มีคำด่ากัน บ่มีคำหยาบจั่งซี้ พอได้ยินได้ฟัง คนได้ยินได้ฟังนะ มันก็เกิดความอยากฟังความเว้า การเว้าการจากัน มันก็เป็นไปด้วยความดีความงาม บ่เฮ็ดให้เกิดความเร่าร้อน บ่เฮ็ดให้เกิดความเร่าร้อนในครอบครัว ความสุขเริ่มแรกก็เกิดจากครอบครัวก่อน เกิดจากครอบครัวเล็กๆ น้อยๆ พอมันเกิดความสงบเย็นภายในครอบครัวแล้ว มันก็จั่งสิค่อยแผ่ออกไปตามคนที่อยู่รอบๆ ครอบครัวเฮา หรือว่าคนที่อยู่รอบข้าง ก็สิเกิดความสงบเย็นขึ้นมานำ เพราะว่าหยัง เพราะว่าเขาเห็นเฮานี่อยู่ เห็นเฮานี่มีอาการสงบ บ่ฮ้ายบ่ด่ากัน ปกติจั่งซี้ ถ้าคนบ่ภาวนา อยู่ในครอบครัวเดียวกัน ฮ้ายด่ากัน ไปมาเห็นหน้ากันก็ฮ้ายกัน ผัวเมียจั่งซี้ พอมาภาวนาแล้ว มีการทำสมาธิ อบรมจิตใจของเจ้าของจั่งซี้ เปลี่ยนไป เห็นอาการของจิตของใจเจ้าของ มันก็เปลี่ยนไป ก็เว้ากันดีขึ้นจั่งซี้ เฮ็ดให้ครอบครัวของเฮา หรือว่าผู้ที่ทำสมาธิหรือภาวนาจั่งซี้ มันก็เฮ็ดให้ครอบครัวสงบเย็นขึ้นมา บ่แม่นแต่ครอบครัว ก็ลามไปฮอดลูกฮอดหลาน ฮอดคนรอบข้าง อันนี้ก็คือในการภาวนา คือว่าจะเว้าอีกแบบหนึ่งก็คือว่าเสริมดวงก็ได้ ภาวนาเสริมดวง เฮ็ดให้ดวงดีจั่งซี้ เพราะดวงดีเพราะหยัง เพราะว่าการกระทำเฮามันเป็นการกระทำดี บ่แม่นการกระทำบาป สิ่งเหล่านี้มันก็เป็นฐานของการภาวนา เฮ็ดขึ้นมา ถ้าเราเฮ็ดทำสมาธิขึ้นมาแล้ว มันก็เกิดความสงบขึ้นอยู่กับจิตกับใจของเรา มันก็เลยเป็นบุญ บุญมันเกิดกับจิตกับใจของเราแล้ว สิ่งเหล่านั้น สิ่งดีๆ ก็สิเข้ามา เพราะว่าหยัง เพราะว่าจิตใจเราคิดแต่เรื่องดีๆ คิดแต่สิกระทำสิ่งที่มันดีจั่งซี้ มันก็เลยเป็นบุญขึ้นมา เป็นดวง เฮ็ดหยังก็คือเป็นกับเหมือนดวงดีขึ้นมา เหมือนกับแก้กรรมจั่งซี้ การแก้กรรมจั่งซี้ คนอาจสิว่าไปแก้โดยการไปสวด ไปขอร้องอ้อนวอน ไปไหว้เจ้าที่นั่นเจ้าที่นี่จั่งซี้ อันแก้กรรม แต่ว่าในแก้กรรมที่ในทางพระพุทธศาสนาก็คือการแก้การกระทำของเรา แก้การกระทำ แก้ความคิด เปลี่ยนความคิดใหม่ จากมันคิดอกุศล คิดอยากทำร้ายเบียดเบียนคนอื่นจั่งซี้ ก็คิดแต่ เปลี่ยนมาคิดใหม่ในการอยากให้ทาน อยากช่วยเหลือคนอื่น อยากรักษาศีล รักษาศีล อยากทำสมาธิภาวนาจั่งซี้ อันนี้ก็คือ นี่การแก้กรรม บ่แม่นว่าไปแก้โดยการสวด ไปแก้โดยการขอร้องอ้อนวอน บ่แม่นไปเฮ็ดสิ่งเหล่านั้น เพราะว่าสิ่งเหล่านั้นน่ะบ่สามารถแก้ได้ สิ่งที่แก้ได้ก็คือ แก้จากการเปลี่ยนความคิดของเราก่อน ในเมื่อเราเปลี่ยนความคิดแล้วในการอยากกระทำ ทำความดี ทำทาน รักษาศีล ทำสมาธิภาวนา เจริญจิตตภาวนา แผ่เมตตาจั่งซี้ อันนี้ก็คือเป็นการกระทำสิ่งเหล่านี้ เป็นเกิดความสงบจิตสงบใจของเรา เกิดความเย็นในจิตในใจของเรา มันก็สินำมาซึ่งความดี หรือว่าเป็นบุญเป็นกุศลขึ้นมา จากทรัพย์บ่มี จากการใช้ทรัพย์สินจั่งซี้ จากที่มันบ่พอใช้ มันก็สิเริ่มมีเข้ามา เพราะว่าหยัง เพราะว่าเราภาวนาแล้ว มันก็มีสติในการใช้ชีวิต มันจะรู้ว่าสิ่งใดควร สิ่งใดบ่ควร สิ่งใดควรซื้อ ควรนำเข้ามาจั่งซี้ สิ่งเหล่านี้มันจะเป็น เฮ็ดให้เรามีสติในการใช้ชีวิตขึ้นมา ครอบครัวจั่งซี้มันก็บ่ ฮู้ว่า ฮู้จักกาล ฮู้จักเวลาในการใช้คำเว้า หรือว่าคำด่ากันจั่งซี้ มันก็สิบ่มีขึ้นมา ตัวนี้ก็คือเกิดจากการเฮาทำสมาธิภาวนา เพราะว่าสิ่งเหล่านี้มันจะเห็นอารมณ์ของจิตของใจของเฮา จากเคยฮ้ายเคยด่ากัน ภาวนาไปแล้ว ถ้าเฮ็ดเป็น มาฝึกหัดแล้ว ตัวนี้มันก็สิซ่อยให้เฮาเกิดความเจริญรุ่งเรืองขึ้นมาในหน้าที่การงาน ในชีวิตของเฮา เพราะว่าอาจจะเป็นลูกหลานคือกัน ผู้ใดมาเฮ็ดแล้ว เฮ็ดแล้วปึ๊บ มันก็สิ ลูกหลานเฮาก็บ่ฮ้ายเขาจั่งซี้ หรือว่าบอกเขาโดยการมีเหตุผล มีเหตุมีผลจั่งซี้ เขาก็สิเข้าใจในการเฮา บทที่เฮาบอกเฮาสอน นำไปคิด นำไปคิด หรือว่าเขาสิเข้าใจในสิ่งที่เฮาสอนจั่งซี้ เพราะว่าบางคนจั่งซี้ เลี้ยงลูก แบบว่าเลี้ยงลูกเลี้ยงหลานจั่งซี้ ใช้อารมณ์จั่งซี้นะ ใช้อารมณ์เป็นการสอน เป็นการว่าจั่งซี้ ลางเทื่อเด็กน้อยเขาบ่เข้าใจคือกัน มันก็เลยเป็นสิ่งที่ติดอยู่ในใจของเขา แต่ว่าถ้าเฮาบอกเหตุบอกผล บ่ใช้อารมณ์จั่งซี้ เขาก็จะเข้าใจในการที่เฮาบอก ที่เฮาสอนจั่งซี้ สอนไปเพื่อหยัง เป็นหยังเฮ็ดแบบนี้ ถ้าเฮ็ดแบบนี้แล้ว ผลมันสิเป็นแบบใด เหมือนกับการฆ่าสัตว์จั่งซี้ ถ้าเฮาไปฆ่า เฮาไปฆ่ามันก็เหมือนกับการตัดชีวิตจั่งซี้ของเฮา เขาก็มีชีวิตเหมือนกัน เขาก็อยากมีชีวิตเหมือนกันจั่งซี้ อันนี้ก็เป็นเหตุเป็นผลคือกัน การรักษาชีวิตของคนอื่นจั่งซี้ มันก็สินำมาโดยการเฮารักษาชีวิตของเฮาเหมือนกัน รักษาคนอื่นก็รักษาตนเหมือนกัน รักษาตนก็รักษาคนอื่นนำจั่งซี้ มันจั่งสิเป็นไปเกื้อกูลต่อกันจั่งซี้ เหมือนกับการรักษาศีลต่างๆ จั่งซี้นี่ล่ะ ให้เฮาพิจารณาเบิ่งว่าในปีหนึ่งนี่เฮาเฮ็ดมาส่ำใด ควรสิเฮ็ดเพิ่ม เฮ็ดเพิ่มทุกมื้อทุกมื้อ สิ่งเหล่านี้เพราะว่าเป็นบุญเป็นกุศล เฮาบ่ฮู้ว่าความตายสิมาฮอดมื้อใด เพราะว่ามันบ่ได้บอกได้ความตายว่าสิตายมื้ออื่นเด้อ มื้ออื่นสิมาเอาไปเด้อจั่งซี้ บ่มีไผมาบอกเด้ แต่ว่าฮอดมื้อมานี่เอาไปโลด ตายโลด ลางเทื่อบ่ได้บอกซ้ำว่าสิช้าหรือสิเร็ว สิ่งเหล่านี้เฮาก็ต้องหาสิ่งที่เป็นเครื่อง หรือว่าเป็นทุนไว้ เป็นทุนของเฮาไว้ เป็นเสบียงของเฮาไว้ รักษาไว้ หามาไว้ เพราะว่า ถ้ายังบ่ถึงที่สุดคือความพ้นทุกข์จั่งซี้ มันก็ต้องมีการเวียนว่ายตายเกิดขึ้นมา แต่ว่าเฮาก็ต้องหาไว้ บ่ฮู้ว่าสิพ้นตอนใด ก็ต้องสั่งสมไป สั่งสมตามกำลังบารมีของเฮา ตามกำลังของเฮา บ่ว่าจะเป็นการให้ทาน รักษาศีล จั่งซี้ ถ้าเฮามีสิ่งเหล่านี้แล้ว มันสินำมาซึ่งความสุข ความเจริญแก่หน้าที่การงานของเฮา ในการใช้ชีวิตของเฮา นี่ล่ะ ฝากไว้